ါရှင်ဆရာကြီးမြတ်တန်တင်ဘာသာပြန်ရေးသားထားတဲ့အလကားလူဆိုတဲ့စာအုပ်ကလေးကိုအပိုင်း15အနေနဲ့တင်ဆက်ပေးပါစီရှင်မယ်နီကော့ကရှက်ရှက်စကားကိုထောက်ခံသည်မယ်နီကော့မှာအလုသမားများကိုစုံထောက်ရန်တာဝန်ကျသူဖြစ်ဟုတ်တယ်ဒီကောင်တွေအားလုံးဟာလူညာတွေကြီးပဲအားလုံးပဲမယ်နီကော့ကစပင်တူတူသူ့ခေါင်းကြီးကိုတဆဲဆဲညင်၍လက်သီးကိုကြစ်ကြစ်ပါအောင်ဆိုးရင်ပြောသည်လေသမားတွေနွားတခိုးတက်တယ်လို့ဒီကောင်တွေကိုတက်ပြရမယ်ရှာရှာကអော်သည်တက်ပြဖို့ဆိုတာကတော့နည်းနည်းများလို့ပါတယ်ဒါပေမဲ့တခါတလေတော့ဒီကောင်တွေကိုခက်ဆက်ဆန်းကလေးဆုံးမပေးရမယ်စုံတော့ခြာရှင်ကပြောသည်ချာရှင်မှာပြီးလျက်ထိုးကောင်းသည်ဟုနာမည်ကြီးသူဖြစ်ဇပင်ကောက်ကပင်ပင်ပါပါနှာခေါင်းကျွန်းကျွန်းဒီကောင်တွေကြောင့်ပြောရအောင်မယ်လွန်ခဲ့တဲ့ပတ်တည်းကကျွန်တော်ကုနုံတို့ဟိုတယ်မှာလူတစ်ယောက်နဲ့ပြီးလျက်ကစားတယ်ဒီလူမျက်နှာကိုမြင်မှုပါတယ်လို့တော့အထင်သာဒါပေမဲ့လူသူမရှာနာမည်သူမရှာမဟုတ်လားသူကလည်းကျွန်တော်ကိုစိုက်ကြည့်နေတယ်ဒါပေမဲ့ကျွန်တော်ကလည်းခက်ပေါ့ပေါ့သူကြည့်ချင်းကြည့်ပါစေဆိုပြီးခက်ပေါ့ပေါ့ပဲသဘောထားလိုက်တယ်ကျွန်တော်နဲ့သူနဲ့ဘီယာတိုက်ကြီးကစားကြလို့ကျွန်တော်ကရှုံးနာနဲ့ဘီယာတက်ရတယ်ဘီယာတောက်နေရင်ကနေပြီးသူကဘာမပြောညာမပြောပြုံးဆိုထရပ်ပြီးခမရဆုံးတော့မဟုတ်လားကျုပ်တက်ကတူမာတော့ကခမရကိုမှတ်မိသားပဲခမရကောင်းမှုကြောင့်ကျုပ်ထောင်ထဲမှာလေးလာနေခဲ့ရတယ်တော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 ့မကြတဲ့လူဆိုပြီးကျွန်တော်ကိုချဲပါလေရောရုတ်တရက်တော့ကျွန်တော်လဲလန့်သွားတာပေါ့ဒါပေမဲ့စိတ်ကနက်နက်တူလာတော့ခမည်းထောင်ကြတာကျုံနဲ့ဘာဆိုင်လို့လဲခမည်းဘာသာနိုင်ငံရေးလို့လို့ကြတာပဲလေလို့ကျွန်တော်ကပြန်ပြောတယ်ခမည်းဘာသာနိုင်ငံရေးလို့တာကျုံနဲ့ဘာမှလည်းမဆိုင်ဘူးဒါပေမဲ့ခမည်းနောက်ကိုနေဘူးမရှာမိုးရမရှောင်နိုင်ခရလို့စေယုံကိုနှစ်ပတ်လောက်တောင်တက်ခရသေးတယ်လို့လည်းပြောလိုက်တယ်။ငနေကသူ့ကြည့်တော့ရွှေလက်ပတ်ကျိုးနဲ့စိန်လက်စွန်းနဲ့လဲစည်းမှလည်းစိန်ရင်တို့နဲ့ဇသမားကိုက်ပေါက်နေသည်အကင်းဂရိုကိုတော့ဆိုသည်စုံနောက်တရားရှိသေးသည်ကျွန်တော်လည်းဒီလိုငနေမျိုးတွေတွေ့ဘူးပါတယ်။ငငယ်တုန်းကတော့သူတို့လောက်နိုင်ငံရေးစကားပြောတာမရှိဘူး။တိုင်းပြည်ကြီးကိုသူမှမရှိရင်တိုင်းပြည်ကြီးဒုက္ခရောက်တော့မယ့်အတိုင်းပဲဒါပေမဲ့အသက်ကလေးလည်းနည်းနည်းကြီးလားယောအိမ်ကမရအနာကမခွာတော့ဘူးပတ်စံရမယ်ကောင်းကောင်းနေရမယ်ဆိုရင်လုံခြုံရေးဌာနမှာတောင်ဝင်လုပ်လိုက်ကြသေးတယ်ဒါကတော့တဘာဝပဲတချို့ကြတော့လေနိုင်ငံရေးကလွဲပြီးဘာမှလုတ်ကိုင်မစားတတ်တဲ့လူတွေရှိတယ်ဒီလူတွေကတော့အန္တရာယ်ကြီးတာပေါ့လေမယ်နီကော့ကဝင်ပြောသည်ဟုတ်တယ်ဟုတ်တယ်ဟူကရာဆာဖင်ကမျက်လုံးဆွေဆွေများဖြင့်လှန့်ကြည့်ရင်းပြောသည်တခါတွင်ပြိုတာသည်ဖယ်ရှုံးလာသည်ငါတို့ရဲ့ခွေးတာတာဘဝကလည်းဘယ်တော့မှလွတ်ပါမလဲမသိဘူးဟူစိတ်ပြက်လက်ပြက်ညီတန်ကိုကြားရသည်ဆိုလိုပြောကသူ့နှုတ်ခမ်းထူထူကြီးများကိုရက်လာရင်ဟဲ့လူကျုပ်တို့တို့ကဒါကောင်းနေမကောင်းဘူးပြောနေဖို့မဟုတ်ဘူးရှင်းရှင်းကလေးရယ်အထက်ကလူကြီးအလိုက်ခိုင်းတဲ့သူနောက်ကိုလိုက်မှတ်စရာရှိတာမှတ်စုံစမ်းစရာရှိတာစုံစမ်းအထက်ကိုအစီရင်ခံစားတင်ဒါပဲကြံနာကတော့ကျုပ်တို့တော်မှမဟုတ်တော့ဘူးလုတ်เสียရှိတာသူတို့လုတ်လိမ့်မယ်သူတို့ဘာသာသူတို့အဲ့ဒီငနေကိုတက်ချင်တက်မတက်ချင်နေကျုပ်တို့နဲ့နိုင်ငံရေးနဲ့ဘာမှမဆိုင်ဘူးတဲ့ကြီးလဲရှောက်တွေးမနေနဲ့တခါတော့ကကျုပ်တို့ဌာနမှာစုတ်ကိုနင်းဆိုတဲ့လူတစ်ယောက်ရှိတယ်အဲ့ဒါလို့ရှောက်စင်းစားတွေးကြရရှောက်ပြောတာနဲ့ထောင်ထဲပို့လိုက်တယ်ထောင်ထဲလဲရောက်ရောထောင်စင်းယုံမှာအဆုတ်ယောက်ကနဲ့ဆုံးသွားတာပဲစုံတော့အချင်းချင်းပြောကြသည့်စကားများမှာထက်နေသည်ဥပမာဘ
ปีก็สุดที่จะเป็นยังตั้มมาส่งนาฬิกาสีดีอวอซากูตั้งแต่เย็นวัวปีเอซีซีนี่ได้ดีมันนี่ก็ต้องยอมสวยเลยเด้ฮู้ตัวก็เปลี่ยนแต่เรื่องของแม่เฮ้ฮู้เดียวก็อบาบีได้ดีปีก็ดีตัวที่เดียวก็ลูกพ่อกันพ่อแม่อ่ะ มันเป็นเรื่องเรื่องเจ้าเด็ดดีเจียดาโร่ตอนนี้ทำอะไรฮะนิกิสกายแล้วมาสู้จะบ่อยอะไรเอรีมาลู่อวุ่นช่วยเต็มยาราเบ้ที่ล่าสุดที่เขาหนุ่มเล่าไม่ได้ไปดูสิรอมเลยเอรีน่าจะไว้กับยูนิสเป้ตั้งสิ่งเอลูดมาเรียฮะเจ้าตัวลูกเขาหนุ่มจีเบ้มาฮอบูล่ะสิรอก็เบียบ้าเพี้ยดเลยเล็บเป้มาปอ เปล่าลุยจ้าพี่บีล่ะชิคาเชติเอามันนี่ก็สมัยเดียวกันตัวเด็ดเปล่าลุยจ้าพี่บีล่ะชิคาเชติเอาดอกมันนี่ก็จะทำเรื่องไหนตัวเด็ดในมาบ่บีดีลูกก็เพ่ไว้จ้าไปฮะไว้จ้าหัวบ่บีดีเพ่เลยยัยเดือดลูกบ้าพี่ก็ก็เสียเปลี่ยนเพียงเล็กจีไล่ปีตู้จะเป็นยังกูตั้งแต่ยัยเพียงเปลี่ยนเลยดี จีน่าจะจะสั่งทุเรศเปล่าอันนี้ดามิอาสั่งลงโลกเจ้าดอกไปหาก็อายุเท่าดาเลยไปหาก็นับเท่าดาเลยสุดากูเราไม่ติดหรอบุจีน่าจะก็ติดดอกมะกอกมุบอยู่ไปเลยขมยาเพ่ขยาบีล่ะไม่เพ่ยาดีบุเสียจีก็เปล่าเลยจ้าเจ้าดอกเสียจีดอกจีน่าจะเพ่ปีทบวันนี้เลย อาณาบ้านนี้ก็รอเมียทบวันนี้ได้ไหมถ้าก็รอแต่พ่อว่าไปเลยครูกูตัวก็ตัดเพียงชาเลยดีจีน่าจะดูกูไปดูพัดเลยเปล่าลูรีก็รอพัดจาราไปเปล่าพัดตัวก็ไปพัดเลยเปล่าเจ้าเลยพัดยาได้ไหมตัวรู้จีน่าจะไปบีบ้ามาทุจริตอะไรไม่รู้ตัวรู้จีน่าจะไปบีด้วย เจ้าสิเป็นยังไงที่ยังมาเว้ยยี่จีรักก็จีน่าจะไม่ฮู้บ้าบุบ่มาจีน่าจะก็ปักไว้ที่ดามาฮู้เว้ยส่งดอกมีดีผมมีอาจารย์กูพี่ดีกูไม่ใจจ้าผมอาจารย์กูพี่ลินแต่นี่นี่เพียงสกาลันจังพี่อันพี่จ้าดีการเซม่าช่วยด้วยเล่นเต็มบุลาพี่ตัวเรศูเว้ย ที่ยังคงไม่มีบุญละแต่ยาวก็เสียทัดแดนสวามีดีไม่มาบ้าที่เขาเนี่ยเป็นลูกจ้าจ้าพี่ไหนมาเลยมันไม่เกี่ยนอ่ะต้องไล่พี่ไหนไปเลยตัวเราอาโลตะโคมยังกูอาจารย์เนี่ยจ้าดีเพื่อนวัยเรียนก็จะไล่ไม่มาเรียนเนี่ยพี่ไปไล่เสกูยินเนี่ยจ้าดี รสชาติจะเป็นสิบวันนี้ปัตยุยเมนิโกดีอาชาตุมยาเชสเซวินซาดีแต่เรื่องสาพลาตุโกดุยลีเป็นเลยเปล่าจะเป็นเรื่องก็ไหนโน้แม่ละฮู้มีแต่ดีไหนโน้แม่เปล่าจะจบไปก็ไปรูปที่ไหนได้เลยเปล่าสิเต้พูรูปที่ไม่ใช่ดาวบุเรล่ะเมนิโกก็น้ำเลนนั่นเดือดรู้มีดี รู้ไม่ใช่ลมหอบผู้เปียยังไม่ใช่ลมมาลาโกก้าเว้นเปียดีแล้วตัวมารีก้าไม่จีเมนแอพี่เนจ่าเดตัวรู้ก้าเลยน้ำเลยไหนมูตัวรู้ก้าเปียรอเจ้าตัวสิบโจดีก้าจะเป็นสิ่งก้าและอยู่ในเรือเปียร์อะไรเฮาจ้าปอเจ้าตัวเปียก้าได้หนีเดสิบโจดีเทมารัชชาลูมิวเป็นยังบาดเลย เจ้าดูรัชชาเรย์ตัวมีจ้ารอตัวรู้อภูบ้าเย่เลยกระซาฟิงก้าเปียดีตัวก้าสีโป้เรียมหูลาเปียสูรูเปียก้ามาลูดมาเปียวยุยเปียดีอันนี้อาเพียงส่งดอกมีดีสีเอจังกูตัวมาเปียวจินจ้าอันเช่นเช่นด้วยสก้าจงดวามีกูเจ้าจ้าดีแต่เวดเวชงดีดเรียนปาลาดีนี้สูรี
อายุกูมัวอ่างตาจัดดีอาทิตย์เพื่อกลิ่นยาด้วยยามเช้าจัดดีทัวร์มิวด้วยชาชาบาบีโซลีฮัลโหลเลยอะไรกันโหลเลยขมิ้นรู้บ้ามาหน้ามาเลยบุด้วยยาด้วยชอบย้อมในใจเนี่ยฮู้ออเดตีทัวร์ขามิวด้วยอาชูกาต้องแบนดูโชว์ดีอาพิวมิวกูพิวมิวบีอาชูกา เนี่ยนะทักมองกูกาได้สิตัวจ้าดิแต่ละมังวิลิเซลอยาเลยกังกาแต่ที่ลงน้าเลยมาเลยบ่ฮู้สุดดิชาชากาแต่ละมันน้ามาเลยยังเลยเนี่ยบ่บ่สังกงมีเลยด้วยฮู้ยังอ๋อดิยี่ดูกามีชาชากูมาจ้า ทุกอย่างกลิ่นก็กาเล่ขั้นเช้าเช้าหนีดีส่งดาวตัวดอมยามยาดียันตูแต่แค่มีกูจะอยู่แล้วก็แต่แค่ยามีสุดที่ตัวเจ้าแล้วก็มีแรงจุยจุยเจ้าหนีจ้าดีเจ้าลงเด็ดเพียงเอชูเสียดสายยงตูแต่ใจยาดีเปลี่ยวจ้าก้าเจ้ามันนี่ก้ากลับมากระซานนี่ดูเจ้ากูกู อันนั้นก็ขึ้นมาใหม่จิตคุณเนี่ยเท่าไรดอกลูกก็ลังเลยได้บ้างแล้วพี่ตัวแม่มาตีบุแต่เนี่ยเล่จีเลยดอกขันดาวมาอายุเฉยๆลูกเดียวเจ้ากูไม่ต้องมาแค่ใส่จีนี่เด้แต่เนี่ยเจ้าเลยใส่มากระซังไหนหนอบุจะเวก้าท่าลาดอกเอ็ดยังไงเจ้าเนี่ยมาเข้าดูเข้าเปลี่ยนแล้วเช่าใจนี่แค่ไหนแต่เนี่ยจะนอนเลยน้องพี่บอกก่อนนี่สิเอ็ดยังมา แล้วมากูเปลี่ยนทุนลากเองเดจะโน่พี่ชอบมาเลยไหนมูน้ากูเปลี่ยนเปลี่ยนบีแล้วจีเนียเดจีโดจีเงี้ยเนี่ยเป็นกับเป็นลูกปอลาตเล่มาตีบูบิโอจะโน่มีเลยจะทาชีกันเองแล้วเด็กเป็กกูเพี้ยกูตัวร้านมีอะไรเดซอสก้าลูกเขาตลาดปลาลาเราไม่ตีบูถ้าพี่เมย์ลูกก้าทุบปูนี่ดอกเป็นมาตั้งแต่ก็เกิดจีเนียมาเลยแต่เนี่ยจะโน่เลย แล้วมีออร่าปะจะน้องเอาแตงโมจ้ารอทิ้งเงี้ยก็ยันนี่เด้จะน้องเลยมีนท่าบอกว่าคงซีบีจะจูเรียพี่ลาเกลอร่าเบ้จะท้าทำอะไรจะน้องเอากระพี่เลยลาลีเอพี่จะไปเลยครูกูตัวก็เปลี่ยนวิบอยู่เลยดิเจ้าเลยจะข้ารงอ่ะอีน้องพี่มาปงเขยาร่าปะขมิ้นท่าจังสุดดีเด้ ข้างโมบอดเจ้ามีคู่กองในหน่วยจ่าเร่วันนี้บีมันเล่นมาเส้นอะไรกันเด้ลูกฮาลูกโก้ตรีทายาเม่ถ้าจะบอกว่าทายาเม่จะขาดเรื่องเล่กราซาเฟนดีอย่าสีเปลี่ยนอย่าหน้าเปลี่ยนเย่ปีเว้นอะไรกันบุตรแล้วจะมาโอ้จะนอนนอนก่อนเล่นหน้าจ่าบีจะนอนนอนก่อนเล่นหน้าจ่าบีฮู้ อ๋อยุ้ยเวลาดีไปดูเลยตู้รู้ตู้รู้สูรูปยอกาตู้โกติเนซิกาเขาไม่มาเทมาบุบยาและมาลูเรตเลจิชิดาเขาเดบยาติดติดชาเลที่กองหน่วยและชาวปงโกจิโร่จะนอนนั่งกูไล่เนี่ยมันติดเลยกลิ่นก็ดี กระซาฟิงโก้สังอาเยคันมาดูยาโร่ส่งดอกยาดีกลิ่นก็โก้กองสวาสะแสนใจตู้โก้วันยุ้ยลำยองยิ้มมั่วใจดีใจกลิ่นก็เสียมสูนัยกลิ่นก็ดีอารมณ์ดีทุกคู่มาลาบีสูรินเลยสามโมงรู้บากว่าน่าดอกตาจ้าตัวมาปะฮู้พยองพยาจัดดี ส่งดอกยาดีไปเชิญดูอันลูกดีกูคลิ้งก็กังกังมาดีตู้ดูกูจีรอเลพายีสายเอเยสายดูอันเชิงกูนี่ได้จัดดีตู้กูเอเยจีดีตู้มียากูตาเท่าไรเงี้ยรถจัดดีตู้ดีดีส่งดอกมิวซามียาเปลี่ยนตู้ไม่ดีดีส่งดอกมิวซามียาเลสีดีดีทูรูมียามาตัดดีกังจัดดีเย่ยินจัดดี ตัวเราเองทำมาเนี่ยเท่าตัวนี้ก็ตัวนี้ชอบนี่ยาดี
ตัวรู้กูมูส่งดาวหูมาขอเอเจนหูขอดีเอเจนเอเยด้วยเต็มมียาเนเน่มียาตาตัวยาด้วยตัวรู้ก็อารมณ์ดีอาณาบ้านมียาก็ตัวรู้กูสูมียาชิมยันเด็ดดีตัวรู้กูตามันส่งดาวมียาก็มันน่ารู้จ้าแต่ข้าด้วยกูรู้กูด้วยดูแลชาวลาเซนตัวก็เอเจนเดียวกู กลิ้งก็อาบยาตะเพียงกลิ้งก็มีผู้ไล่ดีไอ้เย็ดทางทางมองมองกลุ่นกูเดาดาวเปล่าพังด้วยแล้วชาวตัวนี้ดีกูมีอะไรอย่างดีตู้จะเป็นก้าแน่นนี้ดีโอทูกูน่าตัวแรงอยู่สองตาดีตู้มีหน้าก้ามีสุยาสากายเป่าเนี้ยดีตู้โมเสยนกขมวยก้าตันดีเอาวัวสากาปงเป็นจ้าดี สร้างกองทัพเพื่อมีกูสายดีดูกองทัพเดียวกันเป่าเนี่ยดีตู้ใกล้กูจีซะแต่เล่าใกล้จ้าตาเลยแต่ดูเทก้าทุกอีเจมีกว่าผมพี่เด็กกองเสนอยาโก้พันเทบีบีตู้โก้รังเล่ตู้ดูเทเวนบีผมนกเบี้ยเขียวบีตู้โก้กูจีเดียโก้ผมเนี่ยพี่ไม่รู้เรื่องนี้จ้าตู้โก้ผมพี่นี่เต็มบีมาพันเลยจ้า แต่ลองเล่นเนี่ยรู้เลยเขาเดินเนาะกลิ้งก็กาเอเจนต์กูจีวีเปล่าดีตู้รู้รู้แล้วมาเดินเช่าในยาดีส่งดาวมิวรีเนี่ยกว่าไรเลยจีเอ็ดามาเด็กแค่เอเจนต์กว่าจีซะตู้ไก่กาวงจีไก่เปล่าเนี่ยละตู้เล่วงจีพี่ไหนนะปองารู้รู้กาวมิวจารอแต่ร้องซาตาจานี่ละเบ้สบยันนี่เลยเด้อ กลิ้งก็กาแต่เปลี่ยนชาไหลดีสแตนจ่าตีเอเจนต์กูจีวีกลิ้งก็อาจารย์นี่ดีกลิ้งก็ดีตู้กูเจเนสเซียนตู้รู้ใครเดียกูเจ็บปวดสวาลุดีตู้รู้ก็อะไรใครดีลูน่ากูไหลดีมีลมเปล่าเลยชาวตัวดีตู้รู้เจเนเลียนกลิ้งก็เปล่าไหลดีพิชเช่อารมณ์จู่จ้าลุดเปลี่ยนกลิ้งก็เป็นมันดี เส้นสายตัวพ่อเป็นเช่นไหมยะตัวเธอด้วยมาลาโกโก้กลิ้งก็ตะโพอาจารย์ส่งพี่ดีมาลาโกก็อยู่ตาดีแต่น่าเด็ดดีตัวกูไม่เลี้ยงเสียชีเลชีเสียพี่เด็ดดีตัวจังกูเลยมาพ่อมาเกยพี่เด็ดดีตัวพี่กลิ้งก็ดีมาลาโกโก้ส่งจีลาดีแต่ข้าด้วยกลิ้งก็กา มาลาก็อ่ะเสียดีตอนนี้ตัวมาสูเรลูดีฮะแต่ล่ามาล่ากับเป็นเราอยากจะเล่นที่บุ๋นอ่ะฮู้มีผู้ดีมาลาก็อีเจ้าป่าตัวนี้เราเมียก็มองมาอินตัวจัดดีมินตัวเราไม่ต้องเชื่อเรื่องมีเด็กก็ตัวแต่งก็ตัวต่อเลย รอตาแต่บ้านนี้ดีกว่ากลิ้งก็ตรีทาลัยมีดีเนี่ยมีดีเลี้ยงสวากงสงตัวใจแต่เนี่ยนี่เดนี่ป้ามาไม่ถูกจ้าแต่ข้าเดียโน่ตัวอาโลอีลูกกูจีแต่แต่ลองรู้ตัวยาดอมีลาหูกลิ้งก็ดูมีดีแต่อย่างนี้เดียวสูสูเนียนเนียนสกับโยจ้าพี่จ้าลัวจ้า ได้จับพันจ้าตัวยาด้วยสร้างด้วยไอ้ยาด้วยนี่เงินเล่าตัวเชนีด้วยเชื่อได้ยังเล่าลาดีดูดีก็สวยงามจีจีเพียงสร้างจีจ้าดีเชนีกูตัวจะจีดีเดี๋ยวนี้เดียวก็อภิเษกแทนยิ่งคงจ้าดีเจนเซจ้าดีเดี๋ยวยาวก็ไล่ยัดเพียงทวีดูเชื่อได้ยาทวีจ้าดี อภิเษกมาอีตัวพี่ดีแต่เนี่ยนี่ด้วยกลิ้งก็ดีแต่เรื่องพวกเสียชีวิตเพียงฐานะตัวยาวลากเกดีตัวยาวดีก็ด้วยตัวรู้ฐานะตะคูโลโลโลยัวยัวพี่นี่ดีไอ้ยาชิมยาอีเจมยาเสียมยาส่งดาวมยาเนี่ยมูดามยาดีข้าไรเนี่ยไม่ดูยันทาร์ดมิวพี่นี่จ้าดีแต่ชูกา อ่านเตียนตีฮะแต่ชูกา
Turu zaga pion ni bongale, katudu. Teka de yen, dota twelie. Teka de yen, o hilie. Teka win de cantue, dualalie. Deo de ringo, de yao natanglie. The choga, mayongi hampi, nisin sin chini jadi. The choga, gongkaga, tapin chajadi. Teka de yen, judi yen yin de doabi. Teka de yen, judi yen, oji hije, yin kong jadi. Zhang yun chine, we quam ya chino di. Mong dang da di bama, de yong longo, pong lan doadi. To now, tole mong dang di. Turo lumiago, pong mong galim ya bama, a biendo moto lighti. A yet shim yen na pian doa, lighto lighti. กลิ่นก็ดีอาการดาวดาวด้วยยายุยตัวเราเล่าชามุมยาโกยันลงอาจารย์ตาพี่งี้จีนี่มีดีแต่ที่จีสวาพี่ตัวเราสกามยาโกน่าใส่มีดีแม่นี่ก็กาเล็กกว่าจีโกเซงกากางจีโกงงท้าบีแล้วแต่เมียลูรีโกพันดากาจะแค่ห้องเย่ลาบีลูรูรีสุราห้องเย่ลาหู มีนี่ดิลูกจะเต้นจ่อเหล่าชิเลยไหมเต้นได้ลูกเลยตัวตัวมีอะไรแต่ยายาเลยลูกเรียกอะไรมีอะไรจีบเอ้สูรูปเยอะก็เยอะดิเชี่ยชาอีนยังจะจะอันดีแต่เนี่ยมาทั้งปอล่ะเอ้พงยี่กูยิ่งพลายยิ่งปีละเบี้ยกระซาเวนดีเล่นเนี่ยเพื่อกูน่าเบี้ยบีเล่นเช้าเนี่ยดิ นกขามยาโกเลยไก่ทาบีเนื้อลมยาก็จีกันดังเมาเพี้ยนใจดีปีกอดีตัวน้าตัวเสาร์ลากาเอ็งยี่เจดีมยาโกเจ้าเมย์กันนี่ดีเทนี่อะไรพี่ลาลาเบ้คุโรตัวเจ้าตันยูรีพี่กงจ้าบีพับพี่รู้เลยพี่กลิ่นกอกาขัดดูดูมีดีปีกอกาปีกูเสียจีลายบี ตุลามังโกสเวกาลีตังกลีพิมันนี่ก็เสพีดัสเปมาพงนอจีดบ้าของสามีลูกจะตีนเราสนับยาเปลือกจัดเดะซาบิเองโกจุกุนตังเดะทับิเม่เอสุยากาจุกุนมาปีเบ่เสจักโกคอโลลูกจะโดนมียาทายาเดะจะโดนมียาเล่ตีจัดเดะอาตาผิวผิวโยชัวจอ ส่งดาวลิยงได้ดีตัวน้ามาเจ็บใจตัวเองก็เสียใจไปมาชิดเลยฮู้พี่ก็โก้แล้วไม่ตัวดีพี่ก็ดีตัวน้าตัวพี่เลยตัวเองเลี้ยงก็ดีเนื้อเลี้ยงก็ไม่ก้าตัวใจยาดีสกามยาโก้เส้นสานี่ดีดูรีก้าอันแรงดีกันบีสีแดงเล่เล่ลาจัดดี อีที่กูรอตัวมีนายดีน่าเลยนายดีตัวยาด้วยเสตามีก็เป็นเจ้าตั้งนานเนี่ยพี่ยาตันนี่อีที่กูมูตัวน้ามาเลยนายไม่ยอมนายตัวรู้ฐานะด้วยแต่ยังยอมเช่นเดียดีกูตัวมันนี่แต่ตัวน้ามาเลยตัวเล่ตัวรู้อารมณ์ยาดีอัตเทด้วยตัวเป่าเวลจริงดีตัวยาด้วย ตัวตีตีลูกบอกกันเพื่อมีอนาคตตัวมาตัวจริงเลี้ยงก็ดีลูกเชื่อดีจังเลยตัวจังเทด้วยก็หนีไล่ตีลูกมีอะไรตัวอนาคตพี่ยี่ตัวใจตัวรู้เลยตัวรู้เป็นจังเลยตัวจังเทตัวตัวบีเส้นสายตัวโตในจามีล้อมาพี่ยอนายมาลาโกกาเอ็งยี่เอเทตัวแล้วเนี่ยเพื่อกูตัวลายเองลูกมีอะไรกูเงี้ยจีนี่ตี แม่นี่ก็กาตัวน้าตัวเสาร์ลาดีพ่อพี่รู้สนาเจรจาได้เลยสิจังล่ะไม่เบี้ยวได้ปุ๊ตัวรู้ต้องสู้เจ้ากาไปได้เลยพ่อจีเอาโชว์โบเจ้าอุบลีพี่ทำไม่ปุ๊ได้มาลาก็กาพี่ดีแม่นี่ก็กาไม่มองกูเลยดีจะนอนหรอไม่ยอมมั้ง แม่นี่ก็ดีว่าวันจีจะกลับลูเลี้ยงจีเล็กก็ถอดตัวดีแต่ตัวมาเยี่ยยาดีรำหัวบาบูเที่ยงก็จะไปนอนจ้าละ
มาลากอกาตู้กูหลั่นจีนี่ทิพย์กลิ้งกอดีมาลากอแทนตู้ชอบลากแกดีปาทุตะเล่เฮ้ตะเรียนปุ๊เสียตะคู่ชิโลบามาลากอกาตู้กูเปดตัวตัวลายปีโตซ้ำมากว่าอี้เด้มามิ้นตะเรียนกูบ้าลุโผล่เลยพ่อซี้อุ้ชอบปองอาชีพงานอุปเรศสุดาบ้าเลยเสีย โอ้เจ้าเย่ติดมือป๋อมาลากอกาขัดดูดูพี่ดิโซโลเบียดีตุโรสีตัวพี่ไหลตุ้มยันนากาหนีเย่บีช่วยดูสูช่วยเลียสีจินารุโกเซปิลาสเบโกลุ่นเลยเมื่อเดนเลยลูกปอมยาเลยอาชีพนี้ก็เราเต็มกามูแต่บ้องท่าเลยแต่บ่เบลูดอดอเตเรสุดาเลยแม่เม แล้วพี่แม่เราไม่ตีบุกลิ้งก็อีกของเนี่ยด้วยช้าๆเลยนี่ดิโอ้เจ้าเย่สนิทแต่เดียวหูดอมาลาก็อีสกัลลูมยาโกดาใจอย่างนี้ดิทูสกัลลูมยาดีตุนลงดาโกลายุยสกายนี่ใจทูสกัลลูมยาโกตุนน่าเลี้ยงอีตัวยาด้วยตุปังวงจีนด้วยมู ไอ้ยาอาลงดีโชคทวีนี่ดีอดีตเบกิเมนี่ดีอาการแท้ด้วยแม่นี่ก็อีโตตาดจีสกาพิโอตันตาส่วนนี้สานับยาเวมาปาเรลูริฮาเบลูรูริเลสูราติบูรูเรลูกตมาสูรันยุ่งยามาละลูกตมากาติมิโอแล้วบอกกันลูกกาติมิโอที่เนมิโอโกติเตจจะแควจามาพิมาบ่ กราซาวินอีสกากามูเชนดีเปียตาดีเรื่อยๆเลยเบียจ้าพี่ยังกูป้องกันเนี่ยเทมาตามันลูดูปาร์เรสุยเอริลูดูฮาตามันลูดูมห้องไหนเนาะบุแต่ปองบ่ฮู้ดอฮู้ดอบ่เลยถ้าเป็นแม่จะช่วยจ้ารอยูยูตาตาปาร์ดอราพี่เจมพี่มาบ่อะไรเงี้ยกูยงโนพี่มาบ่เฮ้ยกัง งานนี้ขนาดเล็กแค่ไหนล่ะงานไม่หมดเยอะแยะไหมซารูฟิงก้าตู้กูตู้ตู้ก็ขอตัวดีเกรงก็ดีตู้นาวก้าสกัดลมยามาเปียวเบไล่ลากเกดีเทตัวมาเลยไอ้ยังไงกูไอ้ที่มามากรีดาสูเร่ก็มาเที่ยวชีเดตู้ตั้งยังเจนเดียวก้าออทโรไซมาออทโรยาวเน่ เอ็ดดี้ออทโรยาวเนี่ยกำมาเลยเอ็มมาสนีนี่ได้ลูเรซูบีส่วนในบ้านเราตัดเด้จังนาบีบารีอยากลาตัดเด้ที่กาวนุยอาลงโกงาตชีเดนเน่คงพันยิ้มไหมงามเลยเชมูโอ้ไม่ห่างกันตัวเราคัดเด็กกำมาละทุเรศที่อายุมีอดีตโจจีที่ช่างตัวเผยตัวนั่งลงตาโกยิบเปลี่ยนสี โทโจจีดีตู้โกเต็นเจสวาเย็บเปก้าไอ้ยาอาลงโกน้ำเลนไนเอาต้องนำทาตะเกตุสีตู้ดีเอ็นตัวเปลี่ยนชาวลายเซลีนี่ดีตู้บอกว่าโกนิเชบิมีจูกังจีตะกังดีมองเย็ดคู่ด้วยปงเกะก้าตู้โกเลียคอนี่ดีหูเทียนยัยตู้ยินได้ด้วยเจ้าเสดีจีโซซาปิวไล ตัวดีเอ็มยานี่มากะกะเอ็มยี่ดูได้ชาวตัวเองต้องโลกนี้ดีมีน้ำยาชาวช้านี่ดีอาจารย์ยาโก้เปลี่ยนเส้นซาลาดีลู่ดูดีดีอาจารย์แต่ยาดีอาจารย์เปียจ้าดีโก้เปลี่ยนดูลาดีไม่ตรงนี้ตัวไม่ยาโก้ต้องชอบยี่ไรตัวเจมยาเทตัวพิชานี่ตัวเอาล้อมยาโก้มีอย่างลาดีเอเบียนยาวดีอะค่ะ ที่นี่บ้านน้าด้วยไม่รู้ไม่ใช่เย่เย่แล้วมาก็ว่าเจนเจนแล้วแต่มีแดงกูงี้จีนี่ดีแล้วมามาลุมยาดีอะไรอย่างวันเดือนปอลาปีรออะมาวันเดือนเปียกเกิดตัวจ้าดีทัวดูตัวน้าเทือดเลยอะไรอย่างเปียกเกลีปอลากาทัวอะไรอย่างเทือดวัวดัวอะไรมีดีอาการยาแล้วเช้าตีเน่จะคู่บีจะคู่ มันว่าไม่เย่ปอลาจ้าดีตัวเพียงนิมยาดี
เจ้าเอ็มแม่แม่แกตัวก็ลองตัวใจเจ้าเพื่อก็ลาฮาลาดีเปลี่ยนนิดเลี้ยงก็อภูมูทุนเนี่ยมีดีตากังกูว่ามีสัตว์เข้าเจนเจ้าตัววันนี้ดีมีการตระวาจีมีประมาณตัวตัวปูนี่กุยลาจีหูเอาไม่มีดีทุกตระวาจีดีลุงเอลูจีคลีมีดมีซาดูรูอาลงกูเชื่อมาเลยสิ จ้าโยเจียสีจ้าจีตะคุโลตุโรโกเตซังเตซาตัวอีอภิเอเปียดีเวลันดีมิวจีตมิวด้วยพิเปียเลียสีดีได้จ้าโยสุยเจียดีนิยานแน่จีสุเลียสีจ้าโยสุยเจียดีตุโกพะปังโซมาเนี่ยเปย์ได้ไข่ในตะเกตุเทียดีเซนบิดาสเปดเวพิเปียเนตีโรโกมีดูมีย ก้องสวรรค์นั่นมาเลยจ้ายิ่งดูมีย์ยี่ยี่ยี่มันตีจ้าทั่วพิเศษจีดีตุโรเชดวนโชคทวีดีเบฮีดีจีตโพดเผยพิเนย์สงดามยาดีตุโรอโลธานามยาดวนนิยอนยาบาอัตเป็นพิเนจายาอีตรินสามยาโกพัจจายาอีจงเดือดวนไทยกาเนียงจ้าคงจ้าอีเดียวเนียวกางเชนสันยุยแต่เมียนจ้าอี ไอ้ยาต่อใจแต่ตรงเดียวก็เสียไม่ใช่ไหนเม่สามโยนี่ใจแต่ตัวเบี้ยวละแม่เลยมันตีบาบูเบี้ยหูแม่นี่ก็กะแต่พ่อพ่ออยู่นี่ดีน้าสินอภิเกจาร์เดมันมาเมียอาลงกูเชื่อสุดทูเบตินชีบาลเลยสิเชื่อสุดอ่ะไปสักเช้ามาเปลี่ยนในสองตัวจามีเนาะ